여름철 자연재난 대비를 위해 부산시가 주요 현장과 시설에 대한 현장 점검에 나섰습니다. 부산시는 어제 최근 재해 예방 공사를 실시한 명장공원과 동천 해수도수관로 정비사업장, 자성대 배수펌프장을 잇따라 방문해 배수시설과 안전관리 실태를 점검했습니다. 부산시는 올해 강풍 등에 대비한 관리 체계를 강화하고 예방 기반 시설에 지하 공간과 산사태, 하천 등 3대 위험 유형 외에 대형 공사장과 해안 시설을 포함시켰습니다.